ครับ สบายดี สบายดีและสวัสดีเด้อ พ่อแม่พี่น้องเอฟซีกันเมิดสู่คู่สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว ตอนนี้ก็ครึ้มนะ โมงแลง 3 โมงปลายหน่อยๆ เนาะ ตอนนี้ก็ครึ้ม แม่น้องโตโน่ครับ น้องไก่เนาะ ไปหาเห็ด หาหน่อไม้ บ่าวจำม่ำเลยมาหาแม่เฒ่า ว่าเพิ่นสิจะกองฟืนบ่ ไม้น้อยไม้ใหญ่ บ่าวจำม่ำก็จะเอาขึ้นให้ ถ้าแม่น้องโตโน่มาก็สิได้กลับเซโนเนาะ นี่ก็มาหาแม่เฒ่าคือเก่าเนาะ หลิ้นมาโอ้มาลม ว่าเพิ่นสิเฮ็ดหยังกินแลง สบายดีแม่เฒ่า นอนพักผ่อนบ่ นอนเย็น ก็พอเมื่อย เออ ได้หน่อยนึง เฮาก็ได้หน่อไม้หน่อยนึง สบายดีน้องแอนนา นึ่งข้าวบ่ คันไม้ใหญ่แหละ สิไปเฮ็ดนะให้ สิเอาขึ้นให้ จักหน่อยก่อน ได้ นี่เห็ดปวกดอกหนึ่ง ไม้ใหญ่ ไม้ใหญ่ก็ได้ดอกเดียว เอา ไปกับน้องเพิ่นต่อ ได้บ่หั่น จักเด้ โทรหาเมื่อกี้ยังอยู่ป่า อยู่ในโรงเรียนเด้ ไปเบิ่งเห็ดขมแม่เฒ่า ได้ก็สิเมือแกงสู่พ่อเฒ่ากิน ตาบ่าวจำม่ำกิน ได้หน่อยนึง อันเด้หน่อไม้ในกะต่า ได้แหนงมัน นี่ แหนงมันช่วงนี้เนาะ ถ้ามันออกหลายๆ เฮ็ดหน่อไม้ทงอีกเด้อ นี่ คือบ่สากโคมไว้ เออ เดี๋ยวจ้ะ สากโลด อยากให้ย่างไปดุๆ นะแม่เฒ่า เที่ยวไปจอบเอา โคมมันยัง ไปดอก ไปขมือ ไป นอนเย็น เบิ่งก็ครึ้มฝนนะ จักว่ามื้อแลงฝนสิตก คันว่ามันลงหลายแหละ เจ้าก็เปิดผ้าออก เวลาฝนตกเด้อ ฝนตกแล้วก็ปิดไว้ มันก็ได้เต็มอีก เออ มันลงหลายสิก็ โดย ได้เฮ็ดหยังกินแลง กินหยังกินแลงพ่อเฒ่า มื้อแลงกินปลา กินปลา นึ่งผัก แจ่วบ่ ตำแจ่ว นึ่งผักตำแจ่ว ไปหายังบ่ทันออกแม่เฒ่า มันยังบ่ทันแดด นี่ว่า ไปหอมอยู่บ่อนน่ะ บ่อนเฮาเอาปีกายเนี่ย หอมอยู่ มันออกเป็นบางบ่อนแม่เฒ่า เออ ข้อยเอาไปเยี่ยมเดินเอา ข้อยเอาแล้วก็นี่ เคลียร์ เคลียร์เบิ่งคันมันแดด สองสามมื้อแล้วเจ้าไปหาอีก นั่นล่ะ คนหลายเนาะ เต็มเบิดดงเนาะแม่เฒ่าเนาะ เต็มเบิดดง จักหลักแปดหลักเก้า แม่น จักคนบ้านน้อยเขามาหาเต็ม อีในเตเชอได้ 300,000 ขายเห็ดปวกหั่นใด ขายเห็ดปวกนะมื้อนี้ เอา แล้วฮู้บ่อนเอาแม่เฒ่า ที่ได้เห็ดปวกมื้อมาหั่นได้หลาย ได้หลายว่าปานใดหรอก โอ้ โอ้ย ไปขายแบบเผื่อได้ 300,000 มื้อนี้ ได้ 300,000 แน่ แล้วหากินเก่งมาแต่ใด เขาไปตัดฟืนตัดหยังเนาะ เออ ก็ได้ฟืนเขาคุกบ่อนมันออก เขาก็ไปขาย ไปคืน แต่ว่าอันนี้แหละมันขาย เออ ฮอด 300,000 บ่ โอ้ ได้แล้ว 2 โล ได้ โลละ 150,000 เนาะ 2 โล 3 โล สองสามโล เฮ็ดจุ่มแน่เด้ มันจึงได้ฮะ เออ ดอกจุ่มเลยฮะ แม่เฒ่า จุ่มเยอะ บานจะมีได้แหละ โอ้ ไม้ใหญ่ยังบ่ทันเอาขึ้นเนาะแม่เฒ่าเนาะ บ่ ขึ้นคืนมาก็ทันได้พอ เออ มันทันได้พอ สากคู่มื้อก็ได้โคมมันเด้อแม่เฒ่าเด้อ ต่างย่างไปจอบเฮือนให้แน่ เออ คันมีอันนั้น คันมีไม้มีตอกนี่เฮ็ดให้อยู่แม่เฒ่า เฮ็ดตูบนั่งเล่นนั่นนี่เนาะ บ่อยากให้นอนหลายหั้นนะ เออ นอนอยู่นี่มันก็เอ้าสิ เฮ็ดตูบมันตูบใส่ต้นบักยมนี่ เฮ็ดตูบพอได้นอนเล่นเจ้าหั้นแหละ เออ แขกคนมาก็พอได้นั่งซุมกัน มาหานาสิก่อน มาบ้านนาก่อน ตัดไม้มา ถ้าพ่อเฒ่าคูณมาก่อน สิไปตัดไม้มาเฮ็ดให้ ถ้าคูณมาก่อน ถ้าพ่อเฒ่าคูณมาแล้ว จึงตัดไม้เฮ็ดพอได้นั่งหั่นนะ พอได้นั่งดินหั่นนะ นั่งลิ้น แนมกายไปกายมาก็ยังเห็นเฮือนซานบ้านช่องลูกหลาน ได้เบิ่ง ไม้นี่นั่น แม่เฒ่าว่าจะเฮ็ดนี่อีกสิดอก โอ้ บ่ ถ้าต่ออยู่หั่นโลดแม่เฒ่า นะ ม้างอันนี้บ่ได้ มันเฮ็ดอันนี้ ม้างนี่เป็น แม่เฒ่าสิเฮ็ดผู้เดียว แม่เฒ่าสิฝังงาม ฝังหลังอันงามมันเด้ มันมากายอยู่ตัวนี้หั่น เออ ข้าง แอ้มบ่ ข้างที่นี้แหละ เอาไม้ผานั่นมาแอ้ม ผาน่ะเพิ่นเอาให้บ่ บ่แล้ว ผา เก็บกองขี้เหงื่อ เก็บกองขี้เหงื่อพุ้น บ่ ไปเก็บมา ยู้ใส่ล้อมา ยู้ใส่ล้อมา โอ้ ผากระจาดนี่ได้แม่เฒ่า โอ้ เจ้าเก็บมาเนาะ เก็บมา เออ เอาสิแอ้มนี่นอนเลย นอนเนาะ บางเทื่อฮ้อนก็อยากนอนนี่ก็นอนเนาะแม่เฒ่า มันค่ำบัดนี้นอนนี่ก็นอน เออ อยากนอนกางมุ้งนอนก็นอน นี่แหละเฮาว่าเฮ็ดตูบนั่นนี่ เจ้าอยากนอนก็นอน จะฝังไม้รักงามชะนีแล้วเอา เออ เอาปลากระแตะในพื้นที่ เออ เอามาเบิ่งนี้ ทั้งเบิ่งนี้ชงกระแตะนะ เออ ขังไว้เนาะ มันสิบ่เอาบ่เวลายามฮ้อน บ่ เออ ไม่เอาดอก เออ นอนพี้ นอนพี้ คร้านขึ้นคร้านลงมันยากเนาะแม่เฒ่า มันเห็นหุงทั้งอีนา บ่เห็นหุง ทั้งอีนาเขาจูเห็นหุงกับที่มันเด้ อ๋อ ที่บ่อนมันหั่น สามคนแหย่กันเนาะ สามคนบ่อยู่ ผู้ดีมันก็ฮ้องพี่ สองคนฮ้องอันเดียว พัดลมมันยังใช้ได้อยู่ บ่ ไม่ใช้ไม่ได้ล่ะ ใช้บ่ได้แล้วบ่ ได้ไม่ได้เลย กันแปลงสิคือสิได้อยู่แล้ว โอ้ ใช้ไม่ได้ ใช้บ่ได้แล้วเนาะ ใช้ไม่ได้แล้ว เอา เออ นี่ไม้ มันยังน้ำมันอยู่ได้หั่น ได้หน่อยหนึ่ง ได้หน่อไม้เพื่อเมือแกงให้ตา นี่แหละ เฮ็ด เฮ็ดปลูกก็ได้น้อย ได้ดอกหนึ่ง เห็ดปวกอะ ดอกหนึ่ง นี่ ปลูกตูบใส่ในนี่ก็เย็นโลดแม่เฒ่า ผู้นั่นผู้นี่มากะ ลูกหลานมากะ พอได้นั่ง เย็นนี่สบาย เฮ็ดตูบนี่เย็นๆ พ่อเฒ่าคูณมาก่อนแล้วก็ไปตัดไม้มา เฮ็ดพอได้นั่งนะ พอได้นั่งดินหั่น เอาไม้สร้างไฟมาจัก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 แล้วก็ปูเอาเนาะแม่เฒ่า ไปเก็บผักกระจาดคือว่ายังมันอยู่ เก็บเอาผักกระจาดเขา เออ ชุกล้อมันก็มี ในใส่กองขี้เหงื่ออยู่ไส นี่ทางงงขึ้นไปกูโดนทางงงโดนกกไม้นั่นน่ะ โอ้ เขามาถิ่มเนาะ เออ เขามาถิ่มให้ ถิ่มทั่วทีปอีหลีเนาะ เดี๋ยวนี้เนาะ บัดเขาเห็นนี่เขาไหม้หัวเด้ จะนั่งก็ชามเพนะ ดินมีเจ้าของนี่ เจ้าสิไปถิ่มทั่วทีป มันคนอื่นเห็นง่อย เขาก็ถิ่มแคมทางแปะทางนู่นแหละเขา อ๋อ คือว่ามีบ่อนถิ่มอยู่บ่เนาะ ไปถิ่มใส่ดินคนส่วนบุคคล โอ้ เขาเห็นเขาก็ เขาก็ ฮ้ายแล้ว ชันตามทางนั่นแหละเขาก็ ตามทางก็ดินส่วนบุคคลและหน้าทางเขา เออ ก็หน้าทาง คือเขาเห็นเขาก็ไหม้แหละ เอาสิ่งเปรอะเปื้อนมาใส่ เขามีอัน ดีเดี๋ยวเขามีให้ถิ่มแล้ว เขามีเห็นแล้ว คิดฮอดพ่อเฒ่าอยู่ว่า โอ้ เฮิงบ่ได้สิมา คันฝนบ่ตกก็มาซะ มา เนาะ เอ๊ะ จะดูไงว่าบ่โทรว่านี่ก็ฝนไม่ได้ตก ฝนบ่ตกหยังวะ เขาบ่แม่นเดือนห้าบ่ จะละมานี่เราก็เฮ็ดถ่านได้แล้วเตาหนึ่งเนาะ โอ้ ได้แล้ว เรา แม่นปานนี้ยังมือก็ได้เตาหนึ่งอะ ได้เด้ เมื่อกี้นี่ก็ยัง 50 ปลาย 60 สอบเนาะ มันก็ล้านปลาย 2 ล้านปลายแหละ ล้านปลายเกือบ 2 ล้านเลยเด้ เราไปเฮ็ดเตาใหญ่แน่เนาะแม่เฒ่า เตาแล้วยาว ใหญ่ได้ 7 ลูก 8 ลูกตัวละ มันได้ขี้ทรายเพิ่มนี่ห้วย ได้ขี้แกบเพิ่ม มันต้องขอเขาก่อนเนาะ บางเทื่อเขาผัดอยากเอาไปแม่นบ่แม่เฒ่า เออ ของเขาเนาะ เฮาก็สิไปก้าวไปล่วงก็บ่ได้ เอาส่ำของลาวหั่นแหละ บางเทื่อเขาผัดมาขนเอาก็มี อันแล้วแต่เขา มีเด้อคนแล้วเจ้าคือมา ผาซื่อๆ คือสิเผา สิเผาแล้ว ข้อยสิมีเผาแล้วมันไก่นำ ไอ้หิวหื้อหันก็ยังมีรอดล่ะ หิวหื้อหันหดก็มีรอดแล้ว โอ้ คักแล้วบัดนี้ ไปหาเห็ด ได้หน่อไม้หน่อยหนึ่ง นี่ มันพังหลักใส่นี่เนาะแม่เฒ่า เอาเป้นอนนี่ ยามมื้อแลง เฮ็ดตูบใส่ เอาผ้ากั้งลง โอ้ พอดีนั่งลิ้น ถือดีเย็น ผู้นั้นผู้นี้มาก็มาแวะนั่งแล้ว คันเจ้ามีตูบนั่งนั่น นั่งลิ้นนี่แหละ นี่แหละไม้เสามัน ไม้เสาชุบมาแต่กูขี้เสา เสาอยู่ไสแม่เฒ่า แต่เพิ่นไม้เสาแคมนั่น โอ้ นี่ได้เสา อยู่ในไส เออ นี่เอาไว้แหละ เก็บไว้ เฮาสิตัดไม้มาเฮ็ดให้ ยังเขาอันไม้กลางมันกับอันนั้นแหละ อ๋อ พอดีผู้เฒ่าคูณมาแล้วก็ตัดไม้เฮ็ดให้แม่เฒ่าเอ้ย ค่อยชุบมาหั่นเสา หาเงินนี่ก่อน ซื้อเหล็กตะปอกตะปูก่อน เสาแคมนั่น หาเงินซื้อเหล็กตะปู หาเงินซื้ออันนี้ก่อน ไม้เฮาก็ไปตัดเอากับผู้เฒ่าคูณ เฮ็ดพอได้นั่งลิ้นให้เจ้าแหละ มันเอ้าเลยนี่ เอาเห็ดอีก มื้ออื่นมื้อฮื้อพุ้นแหละจั่งออกเห็ดนี่ ยังบ่ทันออก คนยังบ่เห็น เพราะมันหากะพ่นดิน มันยังบ่ทันแดดคัก คันมันแดดคักแล้วออก แดดดีบาดนี้ โอ้ เต่าเขาก็เนาะ บ่มีไก่เลี้ยงเลยแม่เฒ่าค่ะ มีไก่เลย ไปเอาอยู่ไสเห็ดปวกน้องแอนนา เอาอยู่ เอาน้ำมันแหละ เอาเถอะ บ่ อ่ะ ไม่เตรียม จูมบ่ ไม่ใช่ฮะ เออ นี่เห็ดปวกนี่นะ แจ่วแม่เฒ่า เห็ดปวกใหญ่เด้นี่นะ คล้ายๆเห็ดปวกตาบเนาะแม่เฒ่าเนาะ เออ หั้นดิ เป็นไปหาพื้น ปิ้ง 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 เอามันสุกแล้วก็ตำแจ่วเด้อ เป็นไปหาพื้นได้จ้ะ เออ แน่ หมานอยู่ใส่นากันเนาะ ไปหาพื้นมาดังนี่แล้ว ได้บ่สี่ห้าดอก อ่ะ พูดดอกใหญ่เนาะไอ้นา พอได้อิ่มแล้วน่ะ ปิ้งอีกที เออ แจ่วอีก ปิ้งแจ่วกิน ยามมื้อแลง เอา คนบ่มีก็เอาถ่านไปปะไว้ จักหน่อยเขาลักไป เห็นหน้าหัว คนบ่มี เอา อยากให้ เอา ถ้าอ้ายมาก่อน พอดีแล้วเมือให้แม่ดัง เออ ขอบใจหลายๆ เห็นหน้ากับแม่เฒ่า เอาอีก ยังเอาอีก ฉันได้ปูพื้นนั่นแล้ว แล้วเชื่อ เอาไม้ใหญ่นั้นขึ้นแล้ว คันแล้วสิเอาขึ้นให้ดอกไม้ใหญ่ ไม้ใหญ่นั่น ก็มาแดดก็สิมาอีก เห็นฮอดเฮือน เจ้าก็ย่างไปย่างมา ยามกลางเว็น ย่างไปจอบให้แหน่ เออ ไปจอบที่เราก็มี ไปจอบ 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 โคมน่ะสากคู่มื้อก็ได้ ของเสียบไว้ทางนอกหั้นเด้ ป้านางเขาก็ไปสากอยู่หั่นแหละแม่นบ่ บอกแล้วไปสากให้อยู่หั่นแหละ ไผอยากสากก็สากอยู่ในนี้นะ แล้วก็เบิ่งเฮือนเบิ่งซานให้แหน่ ผู้ใดแปลกๆหน้า คันเห็นเขาแล้ว เออ มันยังหุงอยู่ โอ้ ถือว่าโชคดีแล้วได้เห็ด เห็นนาหากินก็หมานอยู่เด้เนาะ ไม่ได้โรคจะปะนี่ มันไม่เห็นขี้ข้าป้า เอา เห็นนาก็ยิ้มหากินหมานก็แล้วแลงแล้วนี่ แล้วกุ้มฮอดมื้ออื่น แม่นบ่แม่เฒ่า สองสามดอกก็อิ่มแล้วเจ้าสามคน คืนนี้ก็สามดอก สามดอก สามดอกก็ใหญ่ได้ใหญ่กว่านี้อีก เออ ก็เอาไปแกงก็ย่าไปกินมื้ออื่น เออ อันนี้ แต่เช้านี้สามดอกนั้น ไปนี่ไปที่ได้ที่ครับ คันมีฟืนมีไฟต่อมาฮอดให้ก็ยังไค นำแม่เฒ่า มีตู้หยอกตู้เย็น เออ คันมีตู้หยอกตู้เย็นก็บ่อยากเมือแล้วเนาะแม่เฒ่า อยู่พี้ก็สำบายเนาะ สบาย เมือๆมาๆ คันย่างผัดอีต้นเจ้า ย่างไป ย่างไกลอีหลี 3 กิโล โอ้ ไกลแล้ว 3 กิโลปลายพุ้นใด เพื่อสิย่างฮอด เป็นชั่วโมง 2 ชั่วโมงพู้นแหละ ของผู้เฒ่าย่างเมื่อยก็พัก ให้ต้นเจ้าจะย่างไกล เห็นบ่เขาลักอุ้มคนนะ เขาลักอุ้มคนขึ้นนะ ผู้ชายสี่คน มื้อวานมื้อก่อนนี่ เขาลงเฟซนะแม่เฒ่า คนจีนนะ จีนเทานะ ผู้ชายก็ยังเอา เขาเอาไปเป็นทาส เอาไปทรมานแหละ เออ จะเขาเอาไปเฮ็ดหยังเนี่ย สแกมเมอร์เขา จีน ทับใจใส่พุงก็บ่ยังเนาะ เออ เนาะ แม่เฒ่าย้านนะ เอาหยังวะ ย้านนั่นแหละ ข้อยยังมีหยัง มันบ่อยากย่างไปผู้เดียว อันตราย แม่เฒ่าย้าน อีหน้าก็ มันเกลื่อนอยู่สวรรค์นี่ บ้านมันสิไปแล้วย่างจกๆ ไปผู้เดียว ย้านเด้อ อย่าไปทั่วทีปเด้อ อย่าไปเด้อ อย่าไปนี่ มื้อวานมื้อก่อนนี่ มื้อวานนี่ใหม่ๆ นี่เขาเอาอุ้มผู้ชายขึ้น ผู้ชายขี่รถบังงาม ขี่เล็กซัสพุ้นเนาะ คนจีนเขามาอุ้มขึ้นเลย จะเขาเอาไปทรมาน ไปทุบไปตีเด้ จะก็ไปเพิ่นเนาะ จะเขาไปเฮ็ดหยังนี่ อันตรายเด้แม่เฒ่า เฮายังว่าเป็นห่วง ไปกับเพิ่นกับมัน ไปหั่นไปนี่แล้วมาระวัง มีย่างนั่นข้อยย้านไป ย้านไปผู้เดียว เฮาบ่ฮู้หน้าฮู้ใจเด้ ขี่รถงามๆ จอดจุดแล้วเด้ เขาป้ายยาสลบแล้วเขาอุ้มขึ้นโลดแม่เฒ่าเอ้ย เออ ก็แม่นแหละ อันยังว่า โอ้ เป็นห่วงอยู่ เซโนก็ยังเป็นห่วงเจ้าอยู่ว่า กินข้าวกับหยังเด้ แม่เฒ่าบ่สบายบ่ มีสบายอยู่ สบายมื้อดอก เมื่อยก็พัก ไป 3-4 โมงก็อาบน้ำแต่เวียงแต่เว็นแม่เฒ่าเอ้ย สะดวกสบาย ดีใจเลยได้น้ำใช้เจ้า น้ำใช้ได้ข้าวกินก็กุ้มไปโดนเติบนำแม่เฒ่าเนาะ ไปโดนเติบ มีแต่หากินไป หากินเนี่ย กันแม่นแม่เฒ่านี่มื้อมีสบายอยู่ เอาแล้ว หุ่นนี่ละทานนั่น อ๋อ จะไปกินไหม ก็กินง้อ กินนั่นปูให้ เมื่อยก็บ่เฮ็ด ให้หน้าเฮ็ด ในพอเฮ็ดได้ให้น้องตุนซอย จับไปนั่นนี่ซอย ซอยกัน ปูไว้หั่น เอาหุ่นไว้ ได้อีก ว่าคือ มื้อหาขึ้นมาอีก อย่าลืมละ มื้อจะหาตัดคือแล้วมื้อนั้น ตัดเครือ ตัดไว้แล้วเนาะ บางเทื่อผู้เฒ่าคูณมาก็ให้ผู้เฒ่าคูณแก่ ก็จ้างเขาแก่ เดี๋ยวนี้อันปลูกหลังมัน เฮาผัดบ่มีต้นทุนเนาะแม่เฒ่า ลูกหลานก็คือซี้แหละ จ้างเอาก็ส่ำซื้อเอา บางเทื่อก็ขาดทุน บางเทื่อก็ได้ก็ได้หน่อยหนึ่ง พอดีจุนเจือ ได้ก็หน่อยหนึ่ง บ่หลาย มันได้ก็บ่คุ้ม มันเมื่อย มีคุ้มค่าดอก ดีมุกดีใจแล้วแม่เฒ่าเอ้ย ให้หันให้แฮง บ่ได้ปลูกตูบให้เจ้าอยู่นั่นนี่ พอได้นั่งเล่น แขกคนมา ผู้นั้นผู้นี้มา อยู่พุ้นก็ม่วนได้แม่เฒ่าเอ้ย คนหลาย จักพุ้น ฝากพ่อๆ แม่ๆ FC ทุกท่านเนาะ เป็นกำลังใจให้ครอบครัวแม่เฒ่าคำและบ่าวจำม่ำเด้อ มาฮอดนี้บ่าวจำม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ FC ทุกท่านที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจำม่ำและแม่เฒ่าเนาะ ขอให้พ่อแม่ FC อยู่ดีมีแฮง สุขภาพร่างกายเข้มแข็ง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสตลอดปลอดภัยเด้อ มั่นยืน มั่นยืน พ่อแม่ FC ทุกท่านเนาะ โดย ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้ครอบครัวบ่าวจำม่ำ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำนำ บ่าวจำม่ำก็สิขอตัวลาพ่อแม่พี่น้องไปก่อนเนาะ เจอกันคลิปหน้าเด้อ ขอกล่าวคำว่าสบายดี สบายดี อยู่ดีมีแฮง ฮักแพงแม่ตู้คำ พ่อเฒ่าคูณ แม่เฒ่าแก้ว น้องแอนนา น้องตุ่นคือเก่า บ่ปะบ่ถิ่ม มีแต่ให้กำลังใจเนาะ เนื่องจากบ่าวจำม่ำก็ยังบ่ทันมี คันมีก็สิแบ่งปันเล็กๆ น้อยๆ เนาะ ได้แต่ดูแลใกล้ชิด เจ็บเป็นเอ็นดูเบิ่ง มาให้กำลังใจเพิ่นตลอด ส่ำแม่เฒ่าคนหนึ่งเนาะ บ่าวจำม่ำแพงก็ มีหยังบ่าวจำม่ำได้กินนำ ได้กินหยังก็แม่เฒ่าได้กินนำเนาะ แบ่งให้เพิ่นบ่ขาด แต่ช่วงนี้บ่าวจำม่ำยังอยู่เซโน ไปๆ มาๆ เนาะ ยังเฮ็ดเวียกยังบ่ทันแล้ว อันนี้เพิ่นก็บ่ได้จ้าง ก็ไปเฮ็ดเฮือนครัวให้แม่ มีเล็กมีน้อย ผู้นั้นผู้นี้ซอยเทื่อละสอบสองสอบ ก็สิโบกเฮือนให้แม่ ก่อให้แม่ยังบ่ทันแล้ว บานประตูมีแล้ว บานพับยังบ่ทันมีเนาะ เลยอยากก่อให้ และอยากเอาตาเข้าไปนอนอยู่หั่น ตั้งสะคอกสะโคก เพราะว่ามันยากเนาะ แม่เพิ่นก็เฒ่าเลย แม่ ตาเพิ่นก็อยู่ดีมีแฮงหลาย ก็ดีมุกดีใจเนาะ ตาสมคิด